దిస్ ఇస్ సవ్యారామ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్ సవ్యారామ్ ఆన్లైన్. నేను ఆన్లైన్ నుంచి అయితే యాజియో, ఫ్లిప్కార్ట్, మింత్రా నుంచి ర్యాండమ్ గా కొన్ని ప్రొడక్ట్స్ అయితే ఆర్డర్ పెట్టానండి. అవేంటో అన్బాక్సింగ్ చేశాను. వీడియోలోకి వెళ్లే ముందు నా ఛానల్ కనుక మీరు ఇదే ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. పక్కనే ఉన్న బెల్ ఐకాన్ ని ప్రెస్ చేయండి. నేను ఎప్పుడు వీడియోస్ పెట్టినా మీకు నోటిఫికేషన్ అనేది వచ్చేస్తుంది. లెట్స్ స్టార్ట్ ద వీడియో. తీసుకొచ్చి టోటల్ నాకు 6 పంపించారు. చాలా బాగుంది, వెరీ నైస్. నెక్స్ట్ ఐటమ్ ఇది ఒక్కటి మాత్రం నేను మీషో నుంచి ఆర్డర్ పెట్టాను. స్ట్రైనర్ అయితే పెట్టానండి, ఇది స్టీల్ది. నాకు ఇది 164 రూపీస్కి ఎంతకో పడింది, కానీ రాంగ్ ఐటమ్ పంపించారు. ఇది ఫ్రిడ్జ్లో మనం వెజిటేబుల్స్ అవి పెట్టుకోవడానికి పంపించారు. ఇది ఒకటి మాత్రం నేను రిటర్న్ పంపించాలి, ఎందుకంటే నేను స్టీల్ స్ట్రైనర్ పెట్టాను, ఇది పంపించారు. సో ఇది మాత్రం కంపల్సరీ రిటర్న్ పంపించాలి, ఎందుకంటే మనం రిటర్న్ అయితే ఈజీగా పంపించవచ్చు, ఎందుకంటే అది పేపర్ అది ఉంది కాబట్టి, అడ్రస్ అది ఉంది కాబట్టి రిటర్న్ పెట్టచ్చు. నెక్స్ట్ నేను యాజియో నుంచి కొన్ని ర్యాండమ్గా అయితే ఆర్డర్ పెట్టానండి, ఏంటో చూద్దాం. యాజియోలో అయితే మాత్రం ఎంఆర్పికి మనకి ఇచ్చే కాస్ట్కి అయితే మాత్రం చాలా డిఫరెంట్ ఉంటుంది. ఎప్పుడు ఏదో ఒక ఆఫర్ నడుస్తూనే ఉంటుంది యాజియోలో. ఇదైతే నేను బ్లౌజ్ పెట్టానండి, వీ నెక్ బ్లౌజ్. ఇది యాక్చువల్లీ క్రాప్ టాప్ బ్లౌజ్లా కూడా బాగుంటుంది. బయట మనకి స్టిచ్ చేయించుకోవాలంటే చాలా కాస్ట్ అవుతుంది. ఈ మోడల్ వీ నెక్ వచ్చింది, ఆనియన్ పింక్, చాలా బాగుంది. ఫ్రంట్ బటన్ కూడా ఇచ్చారు, ఓపెన్. బెల్ హ్యాండ్స్ ఇచ్చారు, డబల్ లేయర్స్ ఇచ్చారు. అండ్ బ్యాక్ సైడ్ అయితే ఎలాస్టిక్ సిస్టమ్ ఇచ్చారు. అండ్ టై చేసుకోవడానికి ఇలా హ్యాంగింగ్స్ కూడా ఇచ్చారు. ప్యూర్ జార్జెట్ అండి, చాలా బాగుంది. మన ఈ మోడల్ బయట స్టిచ్ చేయించుకోవాలన్నా చాలా కాస్ట్ అవుతుంది. మనకి ఇంత క్లాసీ లుక్లో కలర్ అయితే మాత్రం దొరకదు. చాలా బాగుంది, వెరీ నైస్. నెక్స్ట్ ఇంకొక ఐటమ్ చూస్తాను నేను. ఇందులో అయితే అవాసా టీమ్ స్పిరిట్ ఫ్రెండ్స్ దాని నుంచి కిడ్స్ వేర్ అండ్ టాప్స్ కూడా పెట్టానండి. మ్యాక్సీ డ్రెస్ కూడా ఆర్డర్ పెట్టాను. కంపల్సరీ మీరు యాజియో షాపింగ్ అయితే విజిట్ చేయాలండి, చాలా రీజనబుల్ ప్రైజెస్ ఉంటాయి. ఎప్పుడు ఏదో ఒక ఆఫర్ నడుస్తూనే ఉంటుంది. ఇది నేను అవాసా నుంచి బ్రాండ్ నుంచి పెట్టాను. 2 పీస్ కుర్తా కాన్సెప్ట్ అండి. సో ఆరెంజ్ అండ్ మెజంతా పింక్, ఇదంతా కూడా ప్రింటింగ్, గోల్డ్ ప్రింటింగ్ వచ్చింది.
లోపల స్లీవ్లెస్ టాప్ ఉంటుంది. నెక్స్ట్ దీనికి ఓవర్ కోట్ అయితే ఇచ్చారు. ఇదేమో మెజంతా పింక్, ఇది కూడా మొత్తం ప్రింటింగ్ గోల్డ్ అండ్ సిల్వర్ పింక్లో వచ్చింది. గోల్డ్ సిల్వర్ పెయింట్ కూడా వచ్చింది. దీనికి అంతా కూడా సీక్వెన్స్ వర్క్ ఇచ్చారు. జోరిష్ కూడా ఇచ్చారు టై చేసుకోవడానికి. చిన్న చిన్న పార్టీస్కి అయితే కూడా వేసుకు వెళ్ళచ్చు. పార్టీ వేర్ లుక్ వచ్చింది. అవాసా బ్రాండ్ అండి, చాలా బాగుంది. నాకు ఈ టాప్ వచ్చి నాకు 600 రూపీస్ పడింది. యాక్చువల్లీ ఎంఆర్పి అయితే చాలా ఉంటుంది. నేను పక్కన దీని పిక్చర్ కూడా యాడ్ చేసి చూపిస్తాను. మీకు నచ్చితే కనుక యాజ్యో విజిట్ చేయండి, కంపల్సరీ కొనుక్కోండి. మనకి డైరెక్ట్గా షాప్కి వెళ్ళిన దానికన్నా ఆన్లైన్ షాప్లో మనకి చాలా 70-80% డిస్కౌంట్ అనేది ఉంటుంది. ఇదైతే నేను ఫిట్ నుంచి పెట్టానండి. మ్యాక్సీ డ్రెస్ ప్యూర్ జార్జెట్ ఫ్లోరల్ ప్రింట్ వచ్చింది, ఫ్లోరల్ డిజైన్తో వచ్చింది. వెరీ లెంతీ, బాగుంది, చాలా బాగుంది. ఎలా అయితే చూసామో అలాగే పంపించారు. లోపల ప్యూర్ జార్జెట్, కింద అయితే రఫుల్స్ ఇచ్చారు, బెల్ హ్యాండ్స్ ఇచ్చారు. బ్యాక్ ఓపెన్ అయితే ఒక బటన్ ఇచ్చి ఓపెన్ ఇచ్చారు, ఓపెన్ టైపు. ఫిగ్ నుంచి పెట్టానండి ఇది ఆర్డర్ అయితే. ఇది నాకు 450 అలా పడింది. లైనింగ్ ఫుల్ లెంత్ లైనింగ్ ఇచ్చారు, చాలా బాగుంది, వెరీ నైస్. ఇది నెక్స్ట్ కిడ్స్ వేర్ అండి. స్వెటర్ టీ షర్ట్ పెట్టాను నేను టీమ్ స్పిరిట్ నుంచి. టీ షర్ట్స్ ట్రాక్ కూడా పెట్టాను. కిడ్స్ వేర్ కూడా చాలా రీజనబుల్గా ఇస్తారు మనకి యాజియోలో. ఇది టీమ్ స్పిరిట్ మల్టీ కలర్, చాలా బాగుంది. వేస్తే కనుక పిల్లలకి చాలా కలర్ఫుల్గా ఉంటుంది. స్ట్రెచబుల్, వెరీ స్ట్రెచబుల్, చాలా బాగుంది. అస్సలు గ్రిప్ అనేది కూడా ఇచ్చాడు. హ్యాండ్స్ చివరిని కూడా గ్రిప్ అనేది ఉంది. వెరీ నైస్, చాలా బాగుంది, మల్టీ కలర్. ఇంకోటి నేను వైట్ టీ షర్ట్ ఒకటి పెట్టాను. ఇది కూడా నేను టీమ్ స్పిరిట్ నుంచి పెట్టాను. చాలా బాగుంది, చాలా స్మూత్గా ఉంది. పిల్లలకి ఏ సీజన్స్లో అయినా సరే వేయచ్చు. ఫ్రంట్ పాకెట్స్ ఇచ్చారు, చాలా బాగుంది. 100% కాటన్. నెక్స్ట్ వచ్చి నేను ఇది స్వెటర్ టీ షర్ట్ పెట్టాను. ఇంకొకటి మా అమ్మాయి కోసం, ఇది 12 to 18 months. చాలా స్ట్రెచబుల్గా ఉంది. ఇది కూడా చాలా బాగుంది. కలర్ కూడా చాలా బాగుంది. వీడియోలో కలర్ క్లియర్గా క్యాప్చర్ అవ్వట్లేదు కానీ చాలా మంచి రెడ్ అండి. ఫ్రెండ్స్ నుంచి ఆర్డర్ పెట్టాను. ఇది ఒక ట్రాక్ అవుట్ పెట్టాను, చాలా బాగున్నాయండి. పిల్లలకి కూడా చాలా స్మూత్ క్లాత్ అనేది వస్తుందండి ఇందులో. ఇది 6 to 12 month ట్రాక్స్ పెట్టాను. ఇది కూడా టీమ్ స్పిరిట్ నుంచి పెట్టాను, చాలా బాగుంది, వెరీ నైస్, చాలా బాగుంది. పిల్లలకి బాగుంటుంది. కాల్ దగ్గర కూడా గ్రిప్ అనేది ఇచ్చారు. ఇదండి. నా వీడియో కనుక నచ్చినట్లయితే డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.